괜히 떨리네요. 네, 이쪽 보시면 지금 이 컴퓨터가 김문호님 검사 화면이고요. 이쪽에 보면 지금 자고 있는 모습 영상으로 담겨 있고, 지금 뇌파 흘러가는 거랑 종합적으로 봤을 때 2파 수면, 지금 수면 상태 잘 자고 있습니다. 지금 이쪽 마이크로폰을 보시면 코골이가 찍히는 거 볼 수 있어요. 규칙적인 검은 색깔 점, 이게 코를 골고 있는 거고, 주변 호흡들에 비해서 현저히 낮아지는 부분, 이 부분을 저호흡이라고 합니다. 저호흡이 발생했을 때 몸은 자기도 모르게 이제 숨을 더 쉬고 싶어서 산소 포화도를 올리기 위해서 이렇게 살짝 깨는 부분이 있거든요. 그리고 이쪽 보시면 이게 바로 무호흡인데요. 풀로 코로 숨 쉬는 부분도 일자, 그리고 여기 입으로 숨 쉬는 부분도 일자로 나오면서 밑에 코골이도 사라지는 부분이 보입니다. 여기가 무호흡 구간이에요. 그리고 자세는 슈파인 똑바로 누웠을 때 보통 무호흡이 가장 많이 나타나고요. 오른쪽이나 왼쪽으로 누웠을 경우에는 조금 나아지는 게 일반적입니다. 그리고 김문호님 같은 경우는 주무시면서 다리를 계속 떨어요. 여기 보면 여기 진해진 부분, 움직인 부분. 괜히 떨리네요. 네. 일단 어제 검사한 거 보면은 네. 그래도 금방 주무신 것 같거든요. 검사 네. 시작하고. 네. 예. 네. 네. 총 수면 시간은 383분. 그러니까 6시간 넘게 주무셨으니까 네. 이 정도면 푹 주무신 편이에요. 아주 검사가 잘 됐다. 아, 네. 예. 그러면 잘 됐단 말은 좀 정확성이 있다. 이렇게 보시면 되거든요. 네. 그렇게 되고, 일단 우리가 봐야 되는 게 일단 무호흡 지수. 네. 잘 때 호흡을 제대로 하느냐. 네네네. 두 번째는 이제 코골이 지수. 잘 때 시끄러우냐. 네네. 이렇게 해서 봤을 때 무호흡 있는 분들은 중간에 숨을 이렇게 안 쉬어요. 10초 이상. 그러면 네. 무호흡이 한 번 생겼다. 네. 무호흡, 이런 식으로 무호흡이 시간당 몇 번 있는지를 보는데, 네. 보통 우리가 시간당 5회 이상 있으면 무호흡증이 있다고 보거든요. 네네. 김문호 선수는 13.6회. 이 정도면 좀 있으신 편이에요. 그러니까 근데 우리가 이 그레이드를 나눠요. 그러니까 5에서 15회는 그래도 경도라고 보고, 아, 15에서 30회는 중등도, 네. 30회 이상이면 고도. 그래서 어쨌든 그래도 김문호 선수도 좀 무호흡이 있다. 네. 그리고 코골이는 이제 드르륵하는 횟수잖아요. 진동 횟수. 네. 시간당 50회 이하가 정상인데, 네. 우리가 200회가 넘으면 정말 옆 사람이 힘들다고 아, 보는데, 예. 김문호 선수는 173회. 그러니까 다 그 안쪽에 안 들어오긴 들어오긴 하는데 했는데 조금 네. 쉬운 편이에요. 네. 네. 그래서 그리고 근데 이제 조금 이유가 있는 게, 네. 우리가 이제 각성 지수라고 해서, 네. 어쨌든 우리가 호흡을 하다가 자꾸 이제 코골이가 하거나 무호흡이 생기면 이제 몸에 산소가 떨어지잖아요. 네네. 그러면 뇌나 심장은 이게 좀 산소가 필요하다. 자꾸 산소를 이렇게 요구하게 되는데, 네. 그러다 보면 뇌파도 원래 수면파에서 각성파라고 조금 깨는 파가 생겨요. 요게 생기면 조금 수면 질이 아까 그때 왜 정도 됐잖아요. 그게 조금 무호흡 지수에 비해서 많이 높은 편이에요. 32.4로 보통 이게 15 이하로 가야 되는데, 요게 높은 걸로 봐서는 아무래도 자꾸 수면 중에 깰 수가 있고, 네네. 좀 자도 푹 잔 것 같지 않은 느낌이 들어요. 요게 원인이 될 것 같다. 조금 잘 때 우리가 하지 불안증후군에서 조금 다리랑 이런 게 좀 많이 움직이시더라고요. 네. 그런 게 엄청 심한 정도는 아닌데, 그런 게 조금 중간중간에 보여서 이것도 무호흡이랑 어느 정도 연관성이 있다. 그리고 코골이를 할 때도 보통 우리 코골이를 하면 코로 이렇게 하는데, 네. 코가 조금 때 이제 좁다고 했잖아요. 네네네네. 그러니까 구강호흡. 네네네네. 이렇게 입을 벌리고 주무시더라고요. 그런 게 또 좀 있어서 요거 때문에 좀 자고 일어나면 조금 입마름도 있고, 네. 조금 목도 건조하고 하는 게 있거든요. 네네네. 그래서 뭐 결론적으로 아직 양압기 낄 정도까지는 아닌데, 네. 그래도 일단 김문호 선수는 이 코골이랑 무호흡의 하나의 큰 원인이 우리가 비염이라고 제가 말씀드렸잖아요. 네. 코살 좁은 걸. 네. 그래서 요거를 치료하고 필요하면 요 비염 시술 같은 걸 해서 코살을 좀 줄여서 네. 코로 숨쉬는 길을 넓히면 아마 지금보다 훨씬 더 수면의 질은 개선될 수 있을 것 같거든요. 그래서 이런 것도 저희가 한번 추후 치료 계획을 한번 잡아보는 게 좋을 것 같습니다. 네. 고생 많으셨습니다. 감사합니다. 네. 네, 생각보다 골고루 안 좋아가지고 조금 충격이긴 한데, 그래도 이제 원장님께서 잘 설명해 주시고 이제 어떻게 해야 될지 방법을 좀 알려주셔가지고, 네, 잠의 개선을 좀 빨리 하고 싶어요. 네. 근데 저는 이런 거를 처음 해봐가지고 좀 신기하기도 하고 검사 결과가 조금 놀랍기도 하고
조만간 이걸 한번 치료받고 나서 한 번 더 해보고 싶어요. 그래서 제가 좋아진 거를 한번 느껴보고 싶고, 이거를 해봐야지 알 수 있을 것 같아요. 안 하면은 그냥 모른 채로 살다가는 조금 삶의 질이 많이 떨어지지 않을까. 그래서 꼭 한번 해보시고 이제 원장님한테 이제 진료 받으셔서 조금 더 잠의 질을 높이셨으면 좋겠습니다.